މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމުގެ މުހިއްމުކަން ބުނެދެވިދާނެތޯ؟ އާދެ، ޝައްކެއް ނެތް، މައިންބަފައިންނަކީ އަޅުގަނޑުމެން ދުނިޔެއަށް އައުމަށްޓަކާ ސަބަބެއް ކަމުގަ ﷲ މެދުވެރި ކުރެއްވި ފަރާތް. ލޮބެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަގުމާތް އިރުޝާދުތަކާ ކީރިތި ޤުރްއާނުގެ މޫރިތި އާޔަތްތަކަށް ބަލާލާއިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހަމައެކަނި އަޅުކަން ކުރުމަށް އަމުރު އައުމާ ވިދިގެން ދެވަނަ ކަމަކަށް އަމުރު އައިސްފަވަނީ މައިންބަފައިންނަށް ކަމޭ ހިތުމަށް. އެގޮތުގެ މަތީން ޤުރްއާނުގެ ހަތަރު ތަނެއްގަ އައިސްފަވޭ. އޭގެ ތެރެއިން އެއް އާޔަތަކީ އިސްރާ ސޫރަތުގެ 23 ވަނަ އާޔަތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމައެކަނި އެ އިލާހަށް އަޅުކަން ކުރުމަށް އަމުރު ކުރައްވާފަ، އެއާ ވިދިގެން ދެވަނަ ކަމަކަށް އަމުރު ކުރައްވަނީ މައިންބަފައިންނަށް ކަމޭ ހިތާށޭ، އެމީހުން ކުރިމަތީގަ ހަރުބަހުން ވާހަކަ ނުދައްކާށޭ، މަޑުމައިތިރިވާށޭ، އޯގާތެރިވާށޭ، އެ ދެމީހުންގެ ރުހުން ލިބިއްޖެ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެކަން ލޮބެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ޙަދީޘުން ސާބިތުވެގެންވޭ. ﷲގެ ރުހިވޮޑިގަތުން އެންމެ މުހިއްމު އެއްޗަކީ، އެ ލިބުން ބިނާވެފަވަނީ މައިންބަފައިންގެ ރުހުމުގެ މަތީގަ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ ދަރިޔަކުވެސް މައިންބަފައިންނަށް ކަމޭ ހިތުމަށް، އިޙްތިރާމް ކުރުމަށް، އެ ސަމާލުކަން ދިނުމަކީ އަޅުގަނޑުމެން ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް.